ำหรับคลิปนี้ พาขึ้นมาชมบรรยากาศ ชั้นบน ชั้นที่สอง หลังจากบ่ได้ขึ้นมาหลายมื้อ มาเบิ่งชมทิวทัศน์ ภาพบรรยากาศยามมื้อแลง ก่อนสวดมนต์ทำวัตรเย็น เดินจงกรม นั่งสมาธิ ต้นไม้หลายๆ ต้นก็เริ่มมีใบออกมาให้เห็น ชื่นอกชื่นใจ เดี๋ยวนี้ก็เริ่มมีฮ่มมีเงาให้อยู่ให้เซาแล้วล่ะ แต่ว่าใบก็บ่ใหญ่ปานใด ใบน้อยๆ แต่ว่าก็ดีอยู่ มันเป็นต้นนั่นน่ะ ต้นอิหยังวะ เขาเอิ้นต้น คันภาษาลาวเขาก็เอิ้นต้นเปือย เปือยเลือด เปือยหิน เปือยด่าน ตามแต่ทางแต่ละจังหวัดเขาเอิ้น ทางศรีสะเกษเขาสิเอิ้นต้นเปือยหิน ต้นเปือยเลือด ทางยโสเพิ่นก็เอิ้นต้นเปือยด่าน นี่ล่ะ หลายต้นก็มีดอกไม้ดอกไม้ หน้าผาก็สิเป็นลักษณะนี้แหละ ก็สิบ่สูงปานใด แต่ว่าตกลงไปก็บ่ได้ปัวดอก เสียดขอรอดละ มันสูงละ ตามหน้าผา ไล่ตามหน้าผามา หน้าผาก็สิสูงส่ำยอดต้นนี่ละ ต้นไม้ หน้าผาก็สิประมาณนี้ ทางเข้าก็สิมีอยู่สามทาง ตัวนี้คือทางที่สอง ทางเส้นกลางเข้าไปนี่ ทางเส้นหนึ่งเข้าตรงศาลาพู้น อยู่ฟากภูทางพู้น หน้าฝนนี่ก็สิเริ่มลง ต้นโพธิ์ต้นไทรอยู่ฝั่งทางนี้ ฝั่งศาลาเพิ่นก็ได้ลงต้นโพธิ์ต้นไทรแล้ว รวมๆ แล้วประมาณ 60 ต้น 60 ต้น ก็ได้มีแท็งก์น้ำ มีน้ำหด เช้าแลง เช้าแลง บรรยากาศก็สิประมาณนี้ล่ะ ยามมื้อแลง ถ่ายให้เบิ่ง หลายผู้หลายคนเพิ่นว่าเป็นจั่งใดน้อ หม่องแห้งแล้ง ใบไม้ใบไหลออกแล้วบ่น้อ เริ่มออกแล้ว สีเขียวเริ่มมาแล้ว บาดนี้ ชมลักษณะ รีวิวทิวทัศน์ภูกระแต ตำบลกุดชุม อำเภอกุดชุม จังหวัดยโสธร พู้น พระพุทธรูปองค์ใหญ่ก็อยู่พู้นละ นั่งเขาเมาอยู่พู้นละ นี่ก็บรรยากาศตะเว็นตกดิน พระลานนี่ก็เป็นพระลานย่างจงกรม เพราะว่าปลูกกกไม้มันก็สิปลูกบ่ได้ดอก เป็นไปได้ปีหน้าก็สิเอาคอสมอสมาหว่านอยู่เทิงนี่ล่ะ เดี๋ยวนี้กำลังเร่งเฮ็ด เก็บเบี้ยมันอยู่ ปีหน้าอาจสิบ่แม่นหญ้าแนวนี้เด้ สิเป็นคอสมอสเบิด สิเอาคอสมอสลงให้เบิด หม่องใดที่มันปลูกต้นไม้บ่ได้ ภาพบรรยากาศช่วงแลงๆ บรรยากาศยามแลง ตามภาษาพระป่าพระภูละ บ่มีหยังดอก ว่างๆ ก็สิมาเฮ็ดคลิปให้เบิ่ง หลังจากนั่งสมาธิ เดินจงกรม สวดมนต์ ภาวนาอิหยังเสร็จสรรพเรียบร้อย เวลาว่าง เวลาฉันน้ำปานะ แล้วก็ก่อนสิสวดมนต์ทำวัตร ก็สิถ่ายให้เบิ่งบรรยากาศรอบๆ นี่ล่ะ หลวงพ่อใหญ่ก็นั่งอยู่นี่ เขาเมาอยู่นี่ล่ะ แต่ว่าตามแผนการแล้ว ทางอาจารย์เพิ่นว่า หม่องที่ปั้นพระใหญ่นั่นเพิ่นสิเฮ็ดโบสถ์ เฮ็ดเป็นโบสถ์ เป็นอุโบสถ แต่ว่าจักยามใดดอก งบประมาณก็บ่ทันมี อีกอย่างหนึ่งมันก็บ่ทันเป็นวัดถูกต้อง เดี๋ยวนี้กำลังดำเนินการอยู่ ถ้าเป็นวัดถูกต้องแล้ว อาจสิบ่แน่ อาจสิมีโบสถ์เกิดขึ้นอยู่ก็ได้ ตามภาษาความเงียบ แต่ว่าพระลานนี่มันก็เป็นลักษณะก้อนหินใหญ่ๆ ย่างดีคือหยัง เวลาเดินจงกรมก็เดินอ้อมไปอ้อมมาอยู่นำมันนี่ล่ะ ย่างไปย่างมา ลางมื้อก็มาสวดมนต์อยู่เทิง บ่ได้ขึ้นมาสวดมนต์อยู่เทิงหลายมื้อแล้ว ปฏิบัติอยู่แต่ข้างล่าง เพราะว่าหนึ่ง หมาจอกคือหมาป่ามันมากินน้ำอยู่สระอยู่เทิง ก็เลยบ่อยากขึ้นมา หมาจอกมันมากินน้ำ พากันมากินน้ำ นี่ก็หลวงพ่อใหญ่ เจ้าอาวาสองค์เก่า เพิ่นได้สร้างไว้ นี่ล่ะ แถวนี้ นี่ล่ะโบสถ์เพิ่น เพิ่นก็ปักสังหลักไว้ เพิ่นว่าเพิ่นสิสร้างโบสถ์ ลักษณะนี้ละ นะโมวิมุตตานัง นะโมวิมุตติยา นี่ละ หลวงพ่อใหญ่ สำหรับคลิปนี้ก็บ่มีหยังหลาย พามาเบิ่งป่า เบิ่งใบไม้ใบไหล หลังจากแต่กี้แต่ก่อนถ่ายให้เบิ่งมันก็มีแต่กิ่งแต่ก้านมัน ใบมันบ่ทันออก ใบมันโลน แต่ว่าเดี๋ยวนี้มันก็เริ่มมีใบแล้วล่ะ แต่ว่ามัน ใบต้นเปื่อยนี่มันใบบ่ใหญ่ แล้วก็บ่เขียวปานใด มันออกเป็นใบเหลืองๆ เขียวอ่อนๆ ทางต้นดู่ต้นหยังก็กำลังออกใบอ่อนๆ เพราะว่ามันถ่าฝน ฝนตกใส่เทื่อเดียวหนึ่ง ถ้าฝนตกอีกรอบหนึ่งมันก็สิเขียวเบิดภูอยู่ดอก ดอกข่อยก็เริ่มร่วงโรยแล้ว แต่ก่อนก็เต็มต้น เดี๋ยวนี้มันก็เริ่มเหี่ยว เริ่มหยังลงเบิดแล้ว มันบานแล้วก็เหี่ยวร่วงโรยไปแนวนี้ล่ะ ต้นไม้คือกัน คนคือกัน ลักษณะข้างหลังพระใหญ่ก็สิประมาณนี้ คลิปนี้ก็บ่มีหยังหลาย เอาไว้ส่ำนี้ละ เอา สาธุ